މާލެ ސިޓީ ކައުންސިލްގެ 225 ވަނަ ރަސްމީ ޖަލްސާއަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ ކޯރަމަކީ 10، އެހެން ވަޑައިގެން ތިއްބެވީ ނުވަ ބޭފުޅުން. އެހެންވީމަ މިއަދު ކޯރަމް ހަމަނުވާތީ މިއަދުގެ ޖަލްސާ ވެސް ކުރިއަށް ގެންދެވޭ ނުވެ ނިންމާލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.